오늘은 부득이 잘 이동을 했습니다. 이동 거리는 약 1km가량 되고요. 감이 좋지 않을 때는 과감히 이동을 하겠습니다. 전방에 보이는 폭은 약 150m 가량 되고요. 수심은 1m가 조금 넘습니다. 그리고 바닥 지형은 뻘주로 이루어졌습니다. 오늘도 첫 맛을 위해서 열심히 달려보겠습니다. 자, 지켜봐 주시고요. 힘찬 응원 부탁드립니다. 저도 그런 의미에서 화이팅 크게 한번 외쳐봅니다. 화이팅! 오늘도 제 주름미끼 미꾸라지를 쏘겠습니다. 지금 시간이 8시 30분을 가리키고 있습니다. 1km가량 자리 이동을 했음에도 불구하고 이 시간까지 전혀 잡고기조차 입질이 없습니다. 4월장어 보기가 이렇게도 어렵습니다. 어제는 가물치 입질을 몇 번 받았는데요. 오늘은 전혀 입질을 받지 못하고 있습니다. 낮에도 보니까 고기가 튀는 걸 전혀 보질 못했습니다. 아무래도 활성도가 좋지 않은 것 같습니다. 좀 더 지켜보겠습니다. 오늘은 어제와 달리 기온이 많이 떨어져서 매우 춥습니다. 날씨 관계로 인해서 마무리 점검을 10시에 하도록 하겠습니다. 남은 30분 끝까지 주시하겠습니다.